ওটা খাইতা। তে বেশি ভুকে ধরবো, না খাইয়া অর না, ও গোসা, ও তারা খুজাইবা পানি, পানি দেওয়া অইবো গরম পানি, যেটার বয়ান দিতরা। গরম কি জাতির গরম? নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাইছইন, ও জাতির গরম, যে সময় তারা মুখর দারো আনবা, মুখর উফরর হুট উফরেদি যাইবোগি পুরা, নিচর হুট নিচে দিয়া ইয়া নাভি পর্যন্ত আইবো, ই গরমর তাওয়ায়। কিন্তু এরা তো মজবুর, না খাইয়া অর না তারা। ও গরম পানি ওখান ভিতরে ডালবা, ডালার লগে ভিতরের যে বড় আছে, আঁত আছে, সব গলিয়া নিচে যাই বার অইছে। এ শাস্তি পাইলা, বুঝা যার শাস্তি পাইয়া শেষ, শেষ নাই, মরা নাই তো, ফিরিয়া সব ঠিক অইযিবো। ও তো এক শাস্তি পাইলা, কত কষ্ট অইলো, ফিরিয়া ঠিক অইযিবো। ঠিক অইতেউ ফিরিয়া ভুকে ধরবো। ফিরিয়া গোসালা গাছ খাইবা, ফিরিয়া লাগবো গলাত, ফিরিয়া খাইবা পানি, ফিরিয়া দিবা ও জাতির গরম পানি, হুট উফরর খান উফরে যাইবোগি, নিচর খান নিচে যাইবা না, ফিরিয়া ডালবা, ফিরিয়া আত বড় গলিয়া নিচে যাইবো। ইলা নায় যে একবার অই গেছে শেষ, ইটা নায়। ইনো তো অলা, কুল্লামা নাজিজাত জুলুদুহুম বাদ্দালনাহুম জুলুদান গায়রাহা। যে সময় খাল জ্বলবো, জ্বলতেউ খাল নয়া অইযিবো। খাল জ্বললো, কি কষ্ট পাইলা, ইখান জ্বলিয়া শেষ অইতো, আরেকখান নয়া জ্বললো, তে ফিরিয়া ওখান জ্বলতো। আর এরার জিসিম মোটা কি পরিমাণ থাকবো? দুজখি অকলর জিসিম কি পরিমাণ মোটা থাকবো? নবী সাল্লামর ফরমান, এরার এক রান থাকবো মিসলুল বাইজাই, বাইজা পাহাড়র লাখান। মদিনা শরীফর এক পাহাড় বাইজা। ফিরিয়া এরার গাইর দাঁত, এরার গাইর দাঁত যে এত খাল লাখান থাকবো, মিসলু উহুদিন, উহুদ পাহাড়র লাখান। আর দুই গর্দনার মাঝখানোর দূরত্ব থাকবো কয়েক মাইল, দুই কান্দর মাঝখান, দুই কান্দর মাঝখানোর দূরত্ব থাকবো কয়েক মাইল। এরার জিসিম অত মোটা করি আল্লাহ তাআলায় দিবা, কারণ অইলো শাস্তি বেশি পাইতা, বেশি জ্বলিবা আগুনে। আর এখানে জ্বলিয়া শেষ নাই, জ্বলতেউ ফিরিয়া নয়া খাল, ফিরিয়া জ্বলা, ইলা শাস্তি কতদিন পাইবা? শেষ নাই, হামেশা হামেশা। ওলা যদি নয় তো 2 বছর বাদে শেষ অই গেছে, বা 100 বছর বাদেও শেষ অই যিবো, তে মোটামুটি তারা আরাম করলা অনে, কইলা অনে, আচ্ছা, 100 বছর বাদে ইটা যাইবো গিয়া, ইলা নাই, শেষ নাই। দুজখ তো ওলা আযাবর জাগা, দেখো, শেষ নাই। আর যে সময় আল্লাহ তাআলায় ইমানদার অকলরে বিলকুল বার করিলিবা দুজখ থাকি, এক সময় আইবো ইমানদার অকল কেউ আর দুজখো রইতা নায়। ওই সময় এরারে রাখবা, রাখিয়া এরারে বন্ধ করা অইবো কানো? ইন্নাহা আলাইহিম মুসাদাতুন ফি আমাদিম মুমাদ্দাদা। এরারে লম্বা লম্বা আগুনির খুঁটিত বন্ধ করা অইবো। এর মতলব আগুনির সন্দুকর ভিতরে যদি কুনু মানষরে হারানি অই যায়, তে যে অবস্থা অইবো, এরারে বলে আগুনির ভিতরে রাখা অইবো। আর অনো কষ্ট। বারনির আর কুনু সিস্টেম নাই, দিকে বারনি নাই। হামেশার দুজখ। সওয়াল অইবো অখান, এরা তো জিন্দেগি কতদিন পাইছলা? যত বড় নাফরমান, জিন্দেগি কতদিন পাইছে? 100 বছর, 2 বছর, 200 বছর, আচ্ছা, 1000 বছর বলা, 2000 বছর, সীমা আছলো তো। আর দেখা যার শাস্তি যেগু পার, এগুর কুনু সীমা নেই। তে মানষর কুনু সময় অখান মনো আইতে পারে যে আল্লাহ তাবারাকা ওয়া তাআলা তো ইনসাফ করনেওয়ালা, আল্লাহ তাআলা কুনু বন্দার উপরে জুলুম করেন না। জাহিরা হিসাবে মানষর মনো আইতে পারে যে মনো শাস্তি বেশি অই যায় তার গুনাহ থাকি, আমল থাকি বেশি অর না। একটা কায়দা অইলো, ইন্নামাল আমালু বিন্নিয়াত, মানষর আমলর মাপকাঠি, আমলর দারমাদার, আমলর এতেবার, গ্রহণযোগ্যতা অইলো তার নিয়ত দিয়া। এরার নিয়ত আছলো, যারা কুফরির উপরে মউত অইছে, এরার নিয়ত আছলো, যদি কুনুদিন মউত আইতো না, তে হামেশা কার উপরে থাকলা অনে? কুফরির উপরে থাকলা অনে। এর কারণে আল্লাহ তাআলা যে শাস্তি দিবা, এগুর ওলা শেষ নাই। তারার যেলা নিয়ত আছলো যে হামেশা থাকলে হামেশা কুফরি করলা অনে, আল্লাহ তাআলা শাস্তি দিতে অউ হিসাবে দিবা, যেলা নিয়ত আছলো ওলা শাস্তি। ইমানদার অকল যারার ইমানর উপরে মউত আইছে, এরার মন আছলো হামেশা যদি আমরা বাঁচি ইমানর উপরে থাকমু, আল্লাহ তাআলা অউ নিয়তর এতেবার করিয়া জন্নতো রাখবা হামেশা, হামেশা শেষ নাই। তে ইরা শাস্তি পাইলে তারার নিয়তর কারণে, তারার নিয়ত যেলা ওলা শাস্তি। তে এরার খুব গরম পানির কথা কইতরা, তুসকা মিন আইনিন আনিয়া, গরম ঝর্ণা থাকি এরারে পানি পান করানি অইবো, তারা খাইবা। লাইসা লাহুম তাআমুন, এরার কুনু খানি নাই নু, ইল্লা মিন জারি, একমাত্র অইলো গোসালা গাছ। দারিউন কইন অউ গাছরে, যেগুত অউ ঘাস, জারি কইন অউ ঘাসরে, যেগুত কয়েকটা আইব আছে। এক আইব অইলো ঘাস, ইগু বড় দুর্গন্ধওয়ালা ঘাস। ই গাছর মাঝে গোছা আছে। আম তৌরে সাধারণত জানোয়ার অকলে ই গাছ খাইন না। এক তো অইলো অলা গাছরে কওয়া অয় জারিয়া, যে গাছ ইগু গোছাআলা, দুর্গন্ধআলা। সাধারণত জানোয়ার অকলে, চতুষ্পদ জন্তু অকলে ই গাছ খাইন না, একমাত্র উটে খায়। এরারে খাওয়ানি অইবো অউ জাতির গাছ। এরার যে খানি, খানি দেওয়া অইবো জারিয়া, অউ জাতির গাছ। আল্লাহ তাআলায় ফরমাইতরা, এরার আর খানি নাই, ইল্লা মিন জারি, অউ গোছাআলা, দুর্গন্ধআলা, বাদ, নিকৃষ্ট ঘাস অইলো তারার খানি। এখন যে সময় ই আয়াত নাজিল অইছে যে দুজখি অকলর দুজখো একমাত্র খানি অইলো গোছাআলা, দুর্গন্ধআলা ঘাস। তে অইন্য জানোয়ারে একটা খাইন না, খাইন উটে, উট খাইয়া বড় অইন। তে তারা হুনিয়া কইছইন, কুফফারে মক্কা, এরা বড় শরারত করতা। তারা কইছইন, উটে খাইয়া আমরার উটে তো ই জরি ঘাস খাইয়া মুটা অয়, তে আমরাও যদি গিয়া হিনো অলা ঘাস একটা খাই, তে আমরা মুটা অইমু। আল্লাহ তাআলায় তারার উত্তর দিছইন বাদর আয়াতো যে ইটা দুনিয়ার জরিয়া নায় ইটা। এরা মনে করতরা দুনিয়ার যে গোছাআলা ঘাস এর লাখান, উটে খাইয়া যেলা মুটা অয়, তারা খাইয়া অলা মুটা অইবা, আর তারার ভুক মিটিবো, উটর ভুক মিটে। তে তারা কইছইন, উটর যেলা ভুক মিটে, আমরারও মিটিবো, উট যেলা বড় অয়, আমরা অলা বড় অইমু। আল্লাহ তাআলায় ফরমাইছইন, ই জরি হিনোর ইকটা না, হিনোর ইকটা ইতা নায়। লা ইউসমিনু ওয়ালা ইউগনি মিন জু। হি ঘাসে মুটাও করতো নায়, হি ঘাস খাইলে মুটাও অইতায় নায়। ওয়ালা ইউগনি মিন জু, ভুকরও কুনু ফায়দা দিতো নায়, ভুক মিটতো নায়। তে তারা যেখান কইছলা দুনিয়ার উপরে কিয়াস করিয়া যে দুনিয়ার অকটা যেলা হকটা অলা মনে কয়, আল্লাহ তাআলায় কইছইন, হি জরি ইলা নায়, ইটার নোকসান আর নোকসান। ই আয়াতো বুঝা যায় তারার খানি একমাত্র অইবো গোছাআলা, দুর্গন্ধআলা ঘাস। আর আরেক আয়াতো কইছইন জাক্কুম, গোছাআলা গাছ। আর এখানো কইছইন গিসলিন, দুজখি অকলর ফুজ মিশাইল পানি। তে ইতা সব আছে। মতলব অইলো এরার খানি যা দেওয়া অইবো, ইলা কুনু খানি দেওয়া অইতো নায় যে খানির দ্বারা তারার আরাম লাগতো, যে খানি খাইলে মানষর আরাম লাগে, যে খানি মানষর পছন্দ, যে খানি খাইলে মানষর ভুক মিটে, ই জাতির কুনু খানি এরারে দেওয়া অইতো নায়, অউ জাতীয় খানি দেওয়া অইবো। গোছাআলা, দুর্গন্ধআলা ঘাস যেলা দেওয়া অইবো, অলা দুর্গন্ধআলা বাদ বাদ জিনিস অকল দিয়া এরার খানির ব্যবস্থা করা অইবো, কুনু বালা জিনিস দিয়া এরার খানি দেওয়া অইতো নায়। তে এরার অবস্থা বয়ান দিলা, লা ইউসমিনু ওয়ালা ইউগনি মিন জু, দুজখি অকলর বয়ান। সামনে অইলো এখন জন্নতি অকলর বয়ান, ফিরিয়া দুজখি অকলর বয়ান। এরারে যে খানি দেওয়া অইবো, জাক্কুম গাছ, জাক্কুম মতলব অইলো গোছাআলা গাছ, গোছাআলা গাছ দি খানি দেওয়া অইবো। তে কুফফারে তারা ইশকাল করছলা, তারা কইছইন, ই তো গাছ, গাছ আগুনিত কিলা অইবো? আগুনে তো গাছরে জ্বালাইলায়। তারা দুনিয়ার উপরে হিসাব করি মাতিতরা যে আগুনে তো গাছ জ্বালাইলায়, তে হিনো যদি, হিনো তো আগুন, তে আগুনে কি গাছ ইগু উঠিবো কিলা? আর গাছর লাগি তো মাটি লাগে, হাওয়া লাগে, তে হিনো কিলা গাছ ইগু বড় অইতো? আল্লাহ তাআলায় জবাব দিছইন এরা, ইন্নাহা শাজারাতুন তাখরুজু ফি আসলিল জাহিম। আল্লাহ তাআলায় ফরমাইছইন, ইটা তো অলা গাছ, যেগু দুজখর গভীরতার মধ্যে হনো ইগুর জন্ম অইবো। ই গাছর খাসিয়ত অইলো ইগু আগুনিত বড় অওয়া। তে যে জিনিস যেনো বড় অয়, যেনো জন্ম অয়, হেনো বড় অইবো। ই গাছর খাসিয়ত অইলো, বৈশিষ্ট্য অইলো ইগু আগুনিত উঠেও। অতার লাগি আগুনে ইগুরে জ্বালাইতো নায়। অইটা সব গাছ, গাছ, ইটা সব আগুনিত উঠিবো, আর হন্তাই খানি দেওয়া অইবো এরা। নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাইতরা, "লাউ আন্না কাতরাতান মিনাজ জাক্কুমি কুতিরাত ফি দারিদ দুনিয়া লা আফসাদাত আলা আহলিদ দুনিয়া মাআইশাহুম। ফাবিমান ইয়াকুলু, ফাকাইফা মান ইয়াকুলু।" নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাইতরা, ই জাক্কুম গাছ যেটা দিয়া দুজখি অকলর এই খানি দেওয়া অইবো, যদি ইকটার এক কাতরা মাত্র ই দুনিয়াত পড়ি দিত, তে মানষর ই দুনিয়াত বসবাস করা শেষ অইগেলো, ই দুনিয়া ধ্বংস অইগেলো। মানষে ই দুনিয়াত আর মানষর যে মাআশ, রুজির যত ব্যবস্থা আছলো, সব নষ্ট অইগেলো। তে যখন ই গাছর ই অবস্থা, তে যে মানুষ অকলে ই গাছ খাইবা, তারার অবস্থা কিলা অইবো? ফাকাইফা বিমান ইয়াকুলু, ফাকাইফা মান ইয়াকুলু। ই মানুষ অকলর অবস্থা কিলা যে মানুষ অকলে ইটা খাইবা? ডর। দুজখি অকলর অবস্থা বয়ান দিলা। কোরআনে কারিমর তর্জ অইলো, দুজখি অকলর অবস্থা বয়ান দিয়া জন্নতি অকলর অবস্থা বয়ান দিন। সামনর আয়াতে জন্নতি অকলর অবস্থা কইবা। কিন্তু বয়ানে দেখিয়ার আমরা ই আয়াতো আগে দুজখি অকলর বয়ান আনছইন, আর বাদে জন্নতি অকলর বয়ান আনছইন। মানষর লাগি দুই জিনিস জরুরি, একটা অইলো বিপদ থাকি বাঁচা, আর এক অইলো নিজর ফায়দার জিনিস হাসিল করার চেষ্টা করা। বিপদ থাকি বাঁচা ইখান আগে নেন, অতে লাগি পয়লা কাম অইলো কুফুর শিরিক থাকি আলগ থাকতা। আর কুফুর শিরিক থাকি আলগ থাকা অখানর নাম অইলো ইমান। ইমান যুদি থাকে, তে নেক আমলে ফায়দা দিবো। এখন অগুর মানষর মাত মাতিতরা, যারা জন্নতি, وجوه يومئذ ناعمة, বহুত মানুষ অকল এদিন বড় খুশ থাকবা। বহুত মানুষ অকল এদিন বড় খুশ থাকবা। কিলা খুশ? تعرف في وجوههم نضرة النعيم। আল্লাহ তাআলা এক আয়াতো ফরমাইতরা, আরেক আয়াতো, تعرف في وجوههم نضرة النعيم। তারার চেহারার মধ্যে নিয়ামতর আসর আপনে পাইবা। নিয়ামত পাইলে মানষর চেহারার মধ্যে তরুতাজগি দেখা যায়, খুশি। ই জন্নতি অকলর চেহারা বড় খুশাল, খুশ থাকবো। আল্লাহ তাআলা চেহারা ইখান অলা বানাইয়া দিছইন, মানষর ভিতরর অবস্থা অখানে মানষরে কইয়া দিলায়। কার ভিতরর অবস্থা কিলা, মানষর হালত ইখান বয়ান করি দিলায় মানষর চেহারায়। এক মানুষ খুব বেশি টেনশনো থাকলে, ইখানো প্রমাণ দিলাইবো কে? তান চেহারায়। বেশি খুশির হালতো থাকলেও চেহারায় প্রমাণ দিবো। আল্লাহ তাআলায় ফরমাইতরা, এদিন কিছু চেহারা অকল, এর মতলব কিছু মানুষ অকল, এরা বড় খুশ থাকবা। কিতার লাগি খুশ অইবা? لسعيها راضية। তারা যে কাম করছলা, ই কামর কারণে তারা বড় খুশ থাকবা। তে বুঝা গেল, দুনিয়াত যে আমাল অকল করা অয়, অউ আমালর কারণে মানুষ আখেরাতো খুশির জিন্দেগি পাইবা। لسعيها راضية, তারার কামর কারণে তারা খুশ থাকবা। আর আগে আমরার রইগেছে মাত যে কাম কইতে কি জাতির কাম লাগবো? যেগুন নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর তরিকা মোতাবেক, ইসলামী তরিকা ছাড়িয়া যুদি আরো কুনু কাম করি আল্লাহ তাআলারে চাইন খুশ করিলিতা, তে খুশ আল্লাহ তাআলা অইতা নায়। এরা থাকবা কানো? في جنة عالية, এরা উচ্চ বাগানর মধ্যে থাকবা। উচা আধা আত থাকবো। আধা আত অইলে 9 ইঞ্চি অয়। তে জন্নতর অউ পরিমাণ জাগা, দুনিয়ার দুনিয়ায় যা কিচ্ছু আছে, সবচাইতে আরো বেশি দামি। দুনিয়ার দুনিয়ায় যা কিচ্ছু আছে কইতে, ই দুনিয়াতে সোনার খনি আছে, কত দামি দামি বস্তু অকল আছে মাটির নিচে, ই সব মিলাইয়াও জন্নতর আধা আত জাগার দাম অইতো নায়। অউ জন্নত আল্লাহ তাআলা এরারে দিবা। কিন্তু আল্লাহ তাআলা ওসিলা কারে বানাইবা? তার আমলরে দিবা তো আল্লাহ তাআলা তার মেহেরবানি। নবী সাল্লামে হাদিসো ফরমাইছইন, "لن يدخل أحدكم عمله الجنة।" তুমাতান মধ্যে থাকি কেউররে তার আমলে জন্নতো নিয়া হারাইতে পারতো নায়। সাহাবায়ে কেরাম ফরমাইছইন, "ইয়া রাসূলুল্লাহ, আপনেও নায় নি?" নবী সাল্লাম ফরমাইছইন, "না, আমিও নায়।" "إلا أن يتغمدني الله برحمة منه।" হ্যাঁ, আল্লায় যুদি তান রহমত দি ঢাকিলাইন, তে যাইতে পারবো। এর মতলব অইলো, আল্লাহ তাআলার জন্নত তো কি পরিমাণ দামি। জন্নতো গিয়া হকল মানুষ হামাইবা আল্লাহর মেহেরবানিতে, আল্লাহ তাআলার ফজলে। কিন্তু আল্লাহ তাআলায় এর মাধ্যম বানাইবা কারে? আমাল অকলরে। অতএব কুনু এক মানষে যুদি কয়, "আমল করার দরকার নাই, আমল করবার কাম নাই, হউ যখন আল্লাহর মেহেরবানিতে যাইতাম, তে যাইমু গিয়া।" অইবো নি? আল্লাহ তাআলায় মেহেরবানি করার মাধ্যম বানাইবা আমালরে, তাইলে আমল করবার ভালা। ওটা করতরা, لسعيها راضية, তারার আমলর কারণে খুশ অইবা, في جنة عالية, উচ্চা বাগানর মধ্যে থাকবা তারা। এখন ই জন্নতো থাকিয়া لا تسمع فيها لاغية, জন্নতো থাকিয়া কুনু বেহুদা, বেকার মাত কথা হুনতা নায়। মানষর বউত আরামো থাকলেও এক জিনিসে মানষরে কষ্ট দিলায়। অনো এক মানষরে খুব সুন্দর করি জাগা দিছইন, আপনে অনো আরাম করউক্কা, কিন্তু দারো বইয়া একগুরে খালি আউরি মাত কথা কয়, আরাম লাগবো না? তে মানষর যত জিনিসে টেনশন অইযায়, মানষর আরামো ব্যাঘাত ঘটে, জন্নতো ইলা কুনু জিনিস নাই। তে বউত সময় মানষর মনো অয় না যে ই জাতির বেহুদা বা বেকার মাত কথার দ্বারা কেউরর কষ্ট অইবো, ইখান মানষর মনো অয় না। আল্লাহ তাআলায় ফরমাইতরা, ই জাতির জিনিসও জন্নতো অইতো নায়। لا تسمع فيها لاغية, ইনো কুনু বেকার মাত কথা হুনতা নায়। ই বেকার মাত কথা কইতে কিতা? বেকার মাত কথা কইতে কুফুর, শিরকর যত মাত আছে সব। ফিরিয়া ভিখার মাত